안녕하세요. 순서집의 준석입니다. 자, 오늘은 도토리와 상수리를 구별해보는 실험을 한번 해볼 것입니다. 이거 보면서 안녕하세요. 중세도의 준입니다. 이거 좀 먹고 올게요. 여러분, 도토리와 쌍수리는 다릅니다. 준이야, 너 도토리 어디다 놨냐? 줘봐. 동그란 게 상술입니다. 여러분, 보시면 준이야, 잠깐만 카메라 설치. 여러분. 자, 콘서트. 자, 안녕하세요. 준서TV의 준서 아빠입니다. 자, 여러분, 이쪽에 아빠가 적어주었습니다. 자, 태풍 링링이 있었죠, 얼마 전에. 링링으로 인해 열매들이 많이 땅에 떨어졌습니다. 그리고 이렇게 길쭉한 게 도토리 나무에 있고요. 키가 작습니다. 그리고 동그란 게 상수리 나무에서 나오고요. 키가 큽니다. 죄송합니다. 재밌다. 주는 이거에만 팔려 있어요. 유튜브 안 찍습니까? 몰라요. 당신은 안 나옵니까 오늘? 출연 안 하고 싶으세요? 아우 덥다. 여러분 에어컨 조금만 킬게요. 에어컨. 여러분, 잠시만 혓바닥 켜놨어요. 엄청 길죠? 카멜레온이십니까? 개구리예요? 자 여러분 지금 저희가 잠시만요. 저 혓바닥을 뺐어요. 여러분 준이야 나와봐. 이거 카메라 고정해놨으니까. 지금 침대라서 자 제가 알려드릴게요. 명심하세요. 아무거나 드시면 안 됩니다. 자 요게 동그란 거 있죠. 동그란 거 이거는 길쭉한 거, 이것도 동그란 거, 이것도 동그란 거예요. 지금 보시다시피 이렇게 세팅이 됐는데요. 이것이 도토리입니다. 이것이 길쭉한 것. 그리고 요 세 개 있죠. 요 세 개가 이제 상술이라는 것입니다. 그래가지고 이것과 이것은 다릅니다. 자 여러분, 이거는 아빠가 아까 어제 잠깐 다녀오면서 산에 다녀왔거든요. 등산을 하러. 그때 이제 저거 가지고 온 것입니다. 이것은 저런 것입니다. 여러분 다 그런 거거든요. 근데 이 중에서 뭐가 상수리고 뭐가 도토리다. 이것이 상수리, 이것이 도토리라고 하는 것입니다. 지금 준호는 칼로 가리키고 있습니다. 첫 영상에 첫 영상에 나왔었죠. 미안합니다. 여러분 준호 칼 모습 공개라고 치시면 나옵니다. 지금 이렇게 구별이 돼 있는데요. 이것들도 특징이 있을까요, 여러분? 저는 특징이 있다고는 잘 모르겠고요. 그냥 이것과 이것은 이렇게 분류가 된다만 알아두시면 될 것 같습니다. 자, 이렇게 상수리와 도토리 영상이었고요. 다음에는 더 재미난 영상으로 뵙도록 하겠습니다. 벌써 자, 끝이에요? 여러분 안녕. 안녕. 4분이에요? 장난해요?
5분에요? 왜 이렇게 조금해요? 후회하지 마세요. 왜요? 내가 왜 후회해요? 내가 왜 후회하냐고요? 땅. 아파. 어우, 이것들이. 어우. 자, 여러분, 오늘 영상 여기서 마칠게요. 자, 여러분, 인사합시다. 안녕. 좀 비교. 구독과 좋아요는 기본이세요. 저것도 봐야지 한번. 이거 1분 봅시다. 자, 여러분, 구독과 좋아요는 기본이고요. 다음에는 알림 설정, 그리고 댓글도 달아주세요. 댓글에서 여러분이 원하는 컨텐츠를 달아주시면 저희가 할 수 있는 컨텐츠는 해드리도록 하겠습니다. 자, 여러분, 그 대신 더러운 거, 코딱지 먹기 저런 거 안 돼요. 자, 아셨죠? 저런 거 하면은 저 토해요. 안녕. 여러분, 이거 봐라. 와! 앉아. 어디 갔냐? 어디 갔냐? 엉덩이 밑에 있었어. 안녕. 여러분, 이런 거 좋아요. 갈갈면서 진짜 딱 맞게. 그럼 이따 컨텐츠로 합시다. 오케이. 이따 또 봐요. 이따.